김연아님은 왜 갈수록 더 예쁠까? 김연아님은 볼수록 시간이 갈수록 점점 아름다워지시는 것 같은데요. 왜 그럴까요? 물론 전문적인 메이크업, 헤어, 스타일링의 영역도 매우 큽니다. 하지만 성형외과 전문의가 보기에 핵심은 눈의 변화입니다. 눈 위쪽에 지방이 양이 줄게 되면서 자연스럽게 쌍꺼풀의 라인이 좀 진해졌고요. 그러다 보니 눈도 좀 더 커 보이고 또렷해 보이게 됩니다. 쌍꺼풀 수술을 하신 걸까요? 예전 사진을 보면 눈에 지방이 좀 많은 편이긴 했지만 피부와 피부 연조직의 이 두께가 얇은 편이어서 겹주름처럼 쌍꺼풀 라인이 약간 보이는 조건이 아주 좋은 눈이었습니다. 이런 눈은 나이를 들면서 눈이 지방의 양이 줄게 되면 수술 없이도 쌍꺼풀이 자연스럽게 생길 수 있는 눈입니다. 자연스러운 아름다움이 돋보이는 김연아님을 앞으로도 응원합니다. 우연히 성형을 만나다 좋아요, 구독!